އަޅުގަނޑު އެންމެ ފުރަތަމަ ޝުކުރު ދަންނަވަން ބޭނުންވަނީ އަޅުގަނޑުމެން ހެއްދެވި އިލާހު މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ. އަލްޙަމްދުލިއްލާހް. އެއަށްފަހު އަޅުގަނޑު މިހާ ފުރިހަމަޔަށް މި މުބާރާތް ކާމިޔާބު ކުރުމަށް އެހީތެރިވެދެއްވި އަޅުގަނޑުގެ މަންމަ އެތައް ރެއެއްގެ ނިދި މަޙްރޫމްކޮށް، އެތައް ބުރަ މަސައްކަތަކާއެކު އަޅުގަނޑަށް ވެދެއްވި މިންނެތް އެހީތެރިކަމަށް ވަރަށް ބޮޑަށް ޝުކުރުވެރިވަން. މަންމާ، މިރޭ އަޅުގަނޑު ރަންތާޖު ކާމިޔާބު ކޮށްފި. މަންމަޔާ ނުލާ އަސްލު މި ހިސާބަށް އާދެވުމަކީ ވެސް އަޅުގަނޑަށް ހަމަ ވަރަށް ނާދިރު ކަމެއް. މަންމަ ނުލާ އަޅުގަނޑު މި ކަހަލަ ކަންތައްތަކުގަ ބައިވެރިވެ މި މުބާރާތްތަކުގަ އެކި ކަހަލަ ރަން ވަނަތައް ހޯދުމަކީ އަޅުގަނޑަށް ވަރަށް ހަމަ ނާދިރު ކަމެއް އިނގޭތޯ. އެއީ އަޅުގަނޑުގެ މަންމަޔަކީ ހަމަ އޭރުއްސުރެން މުބާރާތުގެ އެންމެ ފުރަތަމަ ޝޯއިން ފަށައިގެން މިހިސާބަށް އައިއިރުވެސް ހަމަ އަބަދުވެސް، އަބަދުވެސް ކައިރި ގާތުން ބަލަމުން ދުވާލުން ފެށިގެން ރެޔާ 3 ޖަހަންދެން، ދަންވަރު 3 ޖަހަންދެން އަޅުގަނޑުގެ މަންމަ އަޅުގަނޑު ގާތުގަ ހުރި. ވަރަށް ގިނައިން މި މުބާރާތުގަ މަސައްކަތް ކޮށްދެއްވި އަޅުގަނޑު މިހިސާބު ގެނުވުމަށް. ހަމަ ކީކޭ ބުނާނީ؟ މި ޕޯޑިއަމްގަ އަޅުގަނޑު އަސްލު މި ރަން ތާޖުގެ ވެރިޔާއަކީ އަޅުގަނޑެއް ނޫން އިނގޭތޯ. ހައްގުވެރި ފަރާތަކީ ހަމަ ތިޔަ މަންމަ. މަންމަ ތި ކޮށްދެއްވި މަސައްކަތަކީ އަގު ވަޒަން ކުރެވޭނެ މަސައްކަތެއް ނޫން އިނގޭތޯ. އެއީ މަންމަ ތި ދެއްވި ޤުރުބާނީއަކީ ވަޒަން ކުރެވޭނެ އެއްޗެއް ނޫން. ނަމަވެސް މި ރަން ތާޖަކީ ކުޑަ ޒައްރެއްގެ މިންވަރެއް ނަމަވެސް، މި ރަންތާޖަކީ އެ ޤުރުބާނީއަށް ވަޒަން ކުރެވިގެން ދާނެ އެއްޗެއް ކަމަށް އުއްމީދު ކުރަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ މަންމަ. އަދި އަޅުގަނޑު މަންމަ ދެކެ ވަރަށް ލޯބިވޭ.